أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބުންގެ ސިޔަރަތުގެ ވާހަކަތައް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދެވެނީ. އާދެ، އެ ސިލްސިލާގެ އާ ބޮޅަކާއެކުގަ ތިބޭފުޅުންނަށް މިއަދު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އާދެ، މިއަދު މިއޮތީ ހަމަ ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ ޙަޔާތްޕުޅުގެ ވާހަކަތަކުގެ ތެރެއިން، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހުކޮޅުގެ އެ ވާހަކަތައް، އެކަލޭގެފާނުގެ އެއާ ބެހޭ ގޮތުން އޮތް އެންމެ މުހިއްމު، އެންމެ ފަހަތުން އައިސް ހުރި ވާހަކަތައް. އާދެ، މިރޭ ﷲގެ ވާގިފުޅާއެކުގަ އެކަލޭގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ނިންމާލެވޭތޯ ބަލާނަން، އިންޝާﷲ. އާދެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބުން އެބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދެއްކެވި ނަމޫނާގަ ހިއްޕަވާ، އެއާ އެއްގޮތަށް އެބޭކަލުން ޢަމަލު ކުރެއްވި. އެގޮތުން ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ ޙަޔާތްޕުޅުން އެކަލޭގެފާނުގެ ހުރި ކެތްތެރިކަމާ، އެކަލޭގެފާނުގެ ދީލަތިކަމާ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވާ މިންވަރާ މިހެން ގޮސް މި ރިވެތި ހުރިހާ ސިފަތަކެއްގެ ވާހަކަތައް އަހަރުމެންނަށް އެނގިގެން ހިނގައްޖެ. އޭގެ ތެރެއިން ހަމަ އެއް ޙާދިސާއެއް މިއަންނަނީ ޢާއްމު ރަމާދުގެ ނަމުން މަޝްހޫރުވެފައިވާ އަހަރު. އާދެ، އެއީ މީސްތަކުންނަށް ވަރަށް ބޮޑަށް އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ މީސްތަކުންނަށް ވަރަށް ބޮޑަށް ހަނަފަސްކަން ކުރިމަތިވެފަ އޮތީ. އެމެ އެ ހަނަފަސްކަމުގެ ތެރެއިން ވާރޭ ނުވެހި ބަނޑުހައި ހޫނުކަން ކުރިމަތިވެފަ މިއޮތީ. އެމަ ވަރަށް ބޮޑަށް ބިންގަނޑު ހިކިގެން ގޮސް، މި ހިރަފުސް ބޯވެގެން ދިޔަދިޔާނުން ގޮސް، މި ޢާއްމު ރަމާދު، ރަމާދު އަސްލު މި ކިޔަނީ ބޮޑަށް މި އަޅިއަށްވެފަ ހުންނަ އަޅިކޮޅަށް މި ކިޔަނީ. އެމަ މި ހިރަފުސް ވެސް ބޯވެގެން ގޮސް ވެލިގަނޑު ވެސް އެބަދޭ އެފަދަ ގޮތަކަށް ވެގެން. އެ މުޅި ޖައްވު ތެރެއަށް ވެސް ވަޔާ އެކުގަ ވެސް މި އަންނަނީ މިފަދައިން. އެމަ އެ އަހަރަށް ވެސް ދެވިގެން މިދިޔައީ އެ ނަން މިދެންނެވި ފަދައިން މި މީސްތަކުންނަށް އެ ދަތި އުނދަގޫތައް ކުރިމަތިވެފައިވާ އަހަރެއް. މި ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު އެ އަހަރު ދުވަހު ތެރޭގަ، އެ އަހަރު ދުވަސް ހޭދަ ކުރެއްވިއިރުގަ، ކިރުފޮދެއް ނުވަތަ މި މަސް ފަދަ ތަކެތި ފަރިން ނުކުޅުއްވާ ކަމުގަ ވަނީ. އެކަލޭފާނު އެފަދަ އެއްޗެތި ދޫކޮށްލައްވާ، އެކަލޭފާނު ބަޔާން ކުރައްވާފަ އިންނަނީ މީސްތަކުން ޞިއްޙަތު ސަލާމަތުން ތިބުމަށޭ، މީސްތަކުން ފުރާނަ ސަލާމަތް ކުރުމަށޭ ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ. އެކަލޭގެފާނު ގެންގުޅޭ ޚާދިމެއް އެކަލޭގެފާނަށްޓަކާ މި ގެނެސްދެނީ ޗީޒް ކޮޅަކާ އަދި ހަމަ އެއާއެކުގަ މި ކިރުފޮދެއް މި ގެނެސްދެނީ ކަދުރު ކޮޅަކާ. މިއެއްޗެތި ގެންނަނީ، ގެނައިމަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ ތިވެސް ޞަދަޤާތް ކުރާށޭ. މި ތިމަން ކަލޭގެފާނު ނުރުހުންތެރި ވަޑައިގަންނަވަމޭ އިސްރާފް ކުރަން، އިސްރާފްގެ ގޮތުގަ ކާން. އޭގެ މާނަޔަކީ އެކަލޭގެފާނު އެ ހުރި ޙާލަތުގަ މިދެންނެވި އެތި މި ކާއެތިކޮޅު ވެސް ފަރިއްކުޅުވުން އެއީ އެކަލޭގެފާނަށް ކުރެވޭ އިސްރާފެއްގެ ގޮތުގަ. އޭގެ މާނަޔަކީ އެކަލޭގެފާނު އަސްލު އެ ބޭނުންވެ ވަޑައި ނުގަންނަވައި، ބޭނުންވެ ވަޑައި ނުގަންނަވާ ޙާލަތެއްގައި ބޭނުން ކުރެވޭ ކަމުގައި، އެހެން ބޭނުން ނުވާ ވަރަށް އިތުރަށް ކުރާ ކަމުގަ ވާނަމަ އަހަރުމެން މި ބުނަނީ އިސްރާފޭ. އެމަ އެކަލޭގެފާނު އެ މާނައިގަ މި ވިދާޅުވަނީ ހަމަ އިސްރާފޭ. ހަމަ އެއާ އެކުގަ ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ކިހިނެއްހޭ ރައްޔިތުންގެ ކަންކަން އިހުސާސް ކުރާނީ، ރައްޔިތުންނަށް އެ ކުރިމަތިވާ ކަންކަން ތިމަން ކަލޭގެފާނު ވެސް އިހުސާސް ނުކުރާހާ ހިނދަކު. ރައްޔިތުން ބަނޑުހައި ހޫނުކަމުގަ ވެރިމީހާ ކައިގެން ބަނޑުފުރައިގެން އިންނަންޏާ ކިހިނެއް ރައްޔިތުންގެ އިހުސާސްތައް ދެނެގަންނާނެ؟ އެހެމަ ރައްޔިތުން މިތިބީ، މާނައަކީ އެކަލޭގެފާނުގެ މިދެންނެވި އަހަރުގަ ރައްޔިތުން މިތިބީ މި ޙާލަތުގަ. އެހެމަ އެކަލޭގެފާނު ބޭނުންފުޅު ވަޑައި ނުގެންނެވި. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ދެން މީސްތަކުން އެއްކުރެއްވި. މީސްތަކުންނާ އެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބޮޑުބޭބެ ޢައްބާސްގެފާނު، ޢައްބާސްގެފާނު ވެސް ގެންނެވި އިސްތިސްޤާ ނަމާދު ކުރައްވަން. ފެނަށް އެދި ދުޢާ ކުރައްވަން، ނަމާދު ކުރައްވަން. އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަންނަވަނީ. އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވުމަށް ފަހު، އެކަލޭގެފާނު ޢައްބާސްގެފާނުގެ ކިބައިން އެދިވަޑައިގަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރައްވަން. އެމަ އަޅުގަނޑުމެން ވެސް ހަމަ އެހެން މީހުންގެ ހެޔޮ ދުޢާ ލިބިގަތުން އެބައޮތް. އެހެން މީހުންގެ ފަރާތުން ތިމާޔަށް ހެޔޮ އެދެން، ތިމާގެ މީހުންނަށް، ގާތްތިމާގެ މީހުންނަށް، އެކުވެރިންނަށް ހެޔޮ ދުޢާ ކުރުމަށް އެދެން އެބަޖެހޭ. އެހެމަ އެ ދަތި ޙާލަތްތަކުގަ ވެސް، އަދި އުފާވެރި ޙާލަތްތަކުގަ ވެސް އަޅުގަނޑުމެން މި ދެންނެވި ފަދައިން އެކަކު އަނެކެއްގެ ފަރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުމަށް އެދި ދެންނެވިދާނެ. އެމަ މީހެއްގެ އެއީ ޚާއްޞަ ގޮތެއްގަ ޞާލިޙު ތަޤްވާވެރި ރަނގަޅު މީހުންގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަކޮށްދެއްވަން. ކޮންމެއަކަސް ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އެދިވަޑައިގަތުމާ އެކުގަ ޢައްބާސްގެފާނު، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ދެންނެވި. އެކަލޭގެފާނުގެ އެ ދުޢާގަ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އަޅުތަކުންގެ ފާފައިގެ ސަބަބުން މެނުވީ، އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ މައްޗަށް ބަލާއެއް ނުފޮނުއްވައި. އެ ކަމެއް އަޅަމެންގެ ކިބައިން ފިއްލަވާ ދެއްވަނީ އަޅަމެންގެ ތައުބާގެ ސަބަބުން. އަޅަމެންނީ އިބަ ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވެފަ ތިބި ބަޔަކީމެ. އަހަރުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، ތައުބާ ޤަބޫލު ކުރައްވާ، އަޅަމެންނަށް މި ފެން ދެއްވާނދޭ، އެފަދައިން އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. އެއާ އެކުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އުޑުމަތި އެއްކޮށް ކަޅުވެގެން ގޮސް، ބޯކޮށް ވާރޭ ވެހިގެން ދިޔަ. އުޑުމަތީގެ ވިލާތައް ބޯ ކަޅު ކުލައިގަ ހުރިލެއް ގަދަކަމުން ޢިލްމުވެރިން ސިފަކުރައްވާފަ މިއަންނަނީ، ފަރުބަދަތަކެއް ފެނުނު ފަދައިން. އެހާ ވަރަށް ބޯކޮށް ވިލާ އައިސް ކޮންމެއަކަސް ވާރޭ ވެހި، މީސްތަކުންނަށް ފެން ލިބި، އާރޯކަން ލިބިގެން ކޮންމެއަކަސް އެ އަހަރު އެ މިދެންނެވި އެ ޙާލަތު ބަދަލުވެގެން ދިޔައީ. މި މުހިއްމު ނުކުތާއަކީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެ ޙާލަތުގަ އެކަލޭގެފާނު އެ ކަން ކުރެއްވި ގޮތް. އެއާ އެކުގަ ހަމަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މުޞީބާތްތަކުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް، އަޅުގަނޑުމެން އަމިއްލަޔަށް ވެސް އެކަމުން ސަލާމަތްކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކުގަ ތިމާޔަށް ހެޔޮއެދޭ ރަނގަޅު ޞާލިޙު ތަޤްވާވެރިން ލައްވާ ހަމަ އެކަންކަމަށް އެ ހެޔޮ ދުޢާ ކުރުމަށް އެމީހުންގެ ކިބައިން އެދުމަކީ ވެސް އެއީ ހަމަ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ މި ދުނިޔޭގެ ޙަޔާތާ ވަކިވުމުގެ ވަގުތު ކައިރިވެއްޖެ. ހެޔޮ ކަންތައްތަކާ، ހެޔޮ ނަޞޭޙަތްތައް ދިނުމާ، މި ހެޔޮ ކަންތައްތަކުގަ މުޅި ޙަޔާތް ހޭދަކުރެއްވުމަށްފަހު، އާދެ، އިސްލާމް ދީނަށް ވަނުމަށްފަހުގަ އެކަލޭގެފާނުގެ މުޅި ޙަޔާތް ވެގެން މިދިޔައީ ހެޔޮ ޙަޔާތެއްގެ ގޮތުގަ. އެއީ ފާފަ ކުރާ މީހާގެ ވެސް ތައުބާ ވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިއަންނަނީ، فأولئك يبدل الله سيئاتهم حسنات. އެމީހަކު އެކުރި ހުރިހާ ފާފަތަކެއް ވެސް ތައުބާ ވުމަށްފަހުގަ ވެގެން މިދަނީ ހެޔޮ ކަންތައްތަކެއްގެ ގޮތުގަ. އެހެން އިސްލާމް ދީނަށް ވަނުމަށްފަހުގަ އެކަލޭފާނަށް ކުރެވިފަ ހުރި ހުރިހާ ފާފަތަކަކީ އެއީ އެ ނިމިދާނެ އެއްޗެއް. އެކަލޭފާނުގެ ޙަޔާތްޕުޅަކީ މިދެންނެވި ފަދައިން ހެޔޮ ކަންތައްތަކުން ފުރިގެންވީ ޙަޔާތެއް. އެކަލޭގެފާނުގެ އެ ޙަޔާތް، އެކަލޭގެފާނުގެ ޢުމުރުން ދުވަސްވެ ގައިބާރު ދެރަވެ ދިޔާމާ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު އެދިވަޑައިގެންނެވި އެދިވަޑައިގަތުމެއް އެބޮތް. މި އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ކަމުގަ ވަނީ ވަރަށް ގިނައިން، اللهم ارزقني شهادة في سبيلك. އޭ ﷲ، އިބަ ﷲގެ މަގުގަ ޝަހީދު ވި މީހެއްގެ ގޮތުގަ މިއަޅާ ލައްވާނދޭ. މާނައަކީ ޝަހީދެއްގެ ގޮތުގަ އެކަލޭގެފާނުގެ ޙަޔާތް ނިމިދިޔުމަށް އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދިވަޑައިގެން. واجعل موتي في بلد رسولك. އަދި ހަމަ އެއާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ރަށް މަދީނާގަ އެކަލޭގެފާނުގެ އެ ފުރާނަ ގެންދެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދި ދެންނެވި. އެހެން އަޅުގަނޑުމެންނަށްވެސް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުން ހެޔޮ ރަނގަޅު ނިމުމެއް ކަމުގަ ލެއްވުމަށް އެދި ދުޢާ ކުރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވެވި. އެމަ މި ދުނިޔެއާ ވަކިވެދާ ދިޔުމަކީ އެއީ ހެޔޮ ނިމުމެއް ކަމުގަ ލެއްވުމަށް އެދި އަބަދުވެސް އަޅުގަނޑުމެން ވެސް ދުޢާ ކުރަން ޖެހޭނެ. އެކަލޭގެފާނު ކުރައްވާފަވޭ، اللهم اجعل خير عمري آخره. اللهم اجعل خير عمري آخره. އެމަ ތިމަންކަލޭފާނު އުމުރުގެ އެންމެ ހެޔޮ ދުވަސްތަކަކީ އެއީ އުމުރުގެ އެންމެ ފަހު ދުވަސްތައް ކަމުގަ ލައްވާނެ. އޭގެ މާނަޔަކީ ޙަޔާތުގެ އެންމެ ފަހު ދުވަސްތަކަކީ އެއީ ހެޔޮ ރަނގަޅު ދުވަސްތަކެއް ކަމުގަ ލައްވާނެ. ހަމަ އެއާއެކުގަ އެ ނިމުމަކީ އެއީ ހެޔޮ ރަނގަޅު ނިމުމެއް ކަމުގަ ލައްވާށި. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މި އަންނަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުގެ އަލީގަ. އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މި އަންނަނީ، إنما الأعمال بالخواتيم. ޢަމަލުތައް ބިނާވެފަ މި އޮންނަނީ އެމީހެއްގެ ނިމުން އަންނަ ގޮތެއްގެ މައްޗަށް. އޭގެ މާނަޔަކީ ހެޔޮ ރަނގަޅު ނިމުމެއް މީހަކު، އެމީހެއްގެ ނިމުމަކީ އެއީ ހެޔޮ ރަނގަޅު ނިމުމެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ އުޚުރަވީ ޙަޔާތް ފެށިގެން ދާނީ ރަނގަޅު ގޮތުގަ. އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އެނގިގެން ދަނީ، މަރުވުމަށްފަހު އަހަރުމެންނަށް ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް އޮތީ. މަރުވުމަށްފަހު އެންމެ ފުރަތަމަ އަހަރުމެންނާ ބައްދަލު މިވަނީ އަހަރުމެންގެ ބަރުޒަޚް ކަށްވަޅު. އެ ކަށްވަޅު ވެގެން މިދަނީ ސުވަރުގޭގެ ބަގީޗާއަކަށް ނޫނިއްޔާ ނަރަކައިގެ އަލިފާންގަނޑަކަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަމަ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ސާފުވެގެން މިދަނީ، ހެޔޮ ރަނގަޅު މީހާ، ހެޔޮ ރަނގަޅު ނިމުމެއް އަންނަ މީހާއަށްޓަކާ ސުވަރުގޭގެ ތަންމަތިތައް ފެތުރިގެން ދާނެ ކަމާ، އެ ސުވަރުގޭގެ ދޮރެއް ހުޅުވި އެމީހަކު އެ ތަންމަތީގަ އެ ސުވަރުގޭގެ ނިޢުމަތް ލިބި ލިބި ކަށްވަޅުގަ އޮންނާނެކަން. އެހެން ދެ ޗޮއިސް، ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް އޮންނާނެ. އެމަ އެ ކަށްވަޅުގެ ޢަޛާބުން ސަލާމަތްކޮށްދިނުމަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރުމަށް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް މި އުއްމަތަށް އިރުޝާދު ދެއްވާފަ ކޮންމެ ނަމާދެއްގަ ވެސް. އެމަ އަހަރުމެން މި ކިޔަނީ ކޮންމެ ނަމާދެއްގަ ވެސް ފަހު އައްތަޙިއްޔާތުގަ، اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات. އެމަ އެ ކަށްވަޅުގެ ޢަޛާބުން ސަލާމަތްވާ ސުވަރުގޭގެ އެ ތަންމައްޗެއްކަމުގަ ނުވަތަ ސުވަރުގޭގެ ބަގީޗާއެއްކަމުގަ ތިމާޔަށް ކަށްވަޅު ވެގެން ދާނީ، އެމީހެއްގެ ނިމުން އެއީ ހެޔޮ ރަނގަޅު ނިމުމެއްކަމުގަ ވެގެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ އެކަލޭފާނު ޙަދީޘް ބަސްފުޅެއްގަ ބަޔާން ކުރައްވާފަވޭ، މީހާ ހެޔޮ ޢަމަލު ކުރެޔޭ. މީހާ އޭނާ ކުރާ ހެޔޮ ޢަމަލުގެ ސަބަބުން އޭނާ ގާތްވެޔޭ ސުވަރުގެޔާ މުށެއްހާ ހަމަޔަށް. މާނަޔަކީ އޭނާގެ ހެޔޮ ޢަމަލުގެ ސަބަބުން އޭނާ އެހުރީ ވަރަށް ކައިރިވެފަ ކޮންތާކަށް؟ ސުވަރުގެޔަށް. އެކަމަކު އޭނާގެ ނިމުން ގޯސްވީމާ އޭނާ ވަންނަނީ މި ކޮންތާކަށް؟ ނަރަކަޔަށް. ހަމަ އެގޮތަށް އެމީހެއްގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން އެމީހަކު ނަރަކަޔާ ކައިރިވެޔޭ މުށެއްހާ ހިސާބަށް. އެކަމަކު އެމީހެއްގެ ނިމުން ރަނގަޅުވެގެން ދިޔައިމާ އެމީހަކު މި ވަންނަނީ އާޚިރުގަ ކޮންތާކަށް؟ ސުވަރުގެޔަށް. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑުމެންގެ ނިމުން ހެޔޮ ރަނގަޅު ނިމުމެއް އަހަރުމެންނަށް ދެއްވާތޯ. މިސާލަކަށް ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން ވެއްޖިއްޔާ ހުކުރު ދުވަހު މަރުވެދާ މީހުންނަށް ހުރި އުފާވެރި ޚަބަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަހުރި. ރަމަޟާން މަހުގެ މަރުވެދާ ދިޔުން. އެހެމަ އެފަދަ ދުވަހެއްގަ ނުވަތަ އެ ހެޔޮ ރަނގަޅު ނިމުމެއް އަހަރުމެންނަށް ދެއްވުމަށް އެދި އަހަރުމެން ވެސް ދުޢާ ކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު. މިހާރު ވިސްނަވެ އަޅުގަނޑުމެން ޢުމަރުގެފާނާ މެދުގަ. އެކަލޭގެފާނަކީ އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވަނިކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަންނަވާނެ ބޭކަލުންގެ ތެރެއިން، ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވި ބޭކަލުންގެ ތެރެއިން ހިމެނި ވަޑައިގަންނަވާ ބޭކަލެއް. އޭގެ މާނައަކީ އެކަލޭގެފާނު އާޚިރުގަ ވަންނާނެ ސުވަރުގެކަން ކަށަވަރުވޭ. އެއާ އެކުވެސް އެކަލޭގެފާނު އެދިވަޑައި މިގަންނަވަނީ ﷲ ގެ ޙަޟްރަތުގަ މިދެންނެވި ފަދައިން އެ ހެޔޮ ރަނގަޅު ނިމުން ދެއްވުމަށް. އެންމެ ހެޔޮ ބިމުގަ މަރުވެ ދިޔުމަށް. އެމަ އަޅުގަނޑުމެން އަދި މި އަޅުގަނޑުމެންގެ ހާލާ މެދު އަޅުގަނޑުމެން ވިސްނަމާ. އެކަލޭގެފާނަކީ އެއީ އެންމެ ހެޔޮ ޤަރުނުގެ ބޭކަލެއް. އެންމެ ހެޔޮ ޤަރުނު. އަޅުގަނޑުމެން މިހާރު މިއުޅެނީ 15 ވަނަ ޤަރުނުގަ ހިޖުރީ ގޮތުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާވަނީ އެންމެ ހެޔޮ ޤަރުނަކީ ތިމަންކަލޭގެފާނުގެ މި ޤަރުނު. މާނައަކީ އެކަލޭގެފާނު އުޅުއްވި ޤަރުނު، ފުރަތަމަ ޤަރުނު، ހިޖުރަ. އެމަ 1400 އަހަރު ދިޔައީ. އޭގެ މާނައަކީ 14 ޤަރުނު އެ ދިޔައީ. 1443. އެ މާނައަކީ 15 ވަނަ ޤަރުނުގެ ތެރޭގަ އަހަރުމެން މިއުޅެނީ. އެހެމަ އެ ހެޔޮކަން ދަށްވެގެން ދާނެ މިންވަރު ވިސްނާލެވޭ. އެހެންވެއްޖެ އަދި އަހަރުމެން މާ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މިކަމަށް އެދި ދަންނަވަން ޖެހޭ، ދުޢާ ކުރަން އެބަޖެހޭ. އެއީ ނޭނގެ ކޮންތާކު ކިހިނެއްކަމެއް. އެހެންނަމަވެސް ހެޔޮ ނިމުމެއް އަހަރުމެން ދެއްވުމަށް އެދި އަބަދުސް ދުޢާ ކުރަން ޖެހޭނެ. އެ ހެޔޮ ނިމުމެއް އެއީ މި ދެންނެވި ފަދައިން އުޚްރަވީ ޙަޔާތުގެ ފެށުން ހެޔޮ ފެށުމެއް ކަމުގަ ވެގެން ދާނެ. އަޅުގަނޑުމެން ހަމަ ވިސްނާލަ ހަމަ މި ނުކުތާގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތްދީ، ދީނުގެ ދެންހުރި ވާޖިބުތައް އަދި ފުރިހަމައިން އަދާކުރުމާ އެކުވެސް، މުޢާމަލާތުގެ ތެރެއިން ތިމާޔަށް ކަމެއް ކުރެވޭ ގޮތަކުން ހަމަ ތިމާޔަކީ ހަމަ އެއްކަލަ ނަރަކަވަންތަވެރިއެއް ކަމުގަސް ވެ ހިނގާދާނެ. ތިމާގެ ނިމުން ވެސް ގޯސްވެ ހިނގާދާނެ. އަޅުގަނޑުމެން އަޑުއަހާނަން ޢަލްޤަމާ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ، ޞަޙާބީއެއް. އެކަލޭގެފާނުގެ މަރުބަލީގަ އޮންނެވި އަނބިކަނބަލުން އެ ޚަބަރު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ދެއްވަނީ. ދެއްވީމަ އެކަލޭގެފާނު ފޮނުއްވަނީ ތިނެއް ނުވަތަ ހަތަރު ބޭކަލަކު ފޮނުއްވަނީ ޝަހާދު ލައިދިނުމަށް. މަރަން ޙާޟިރުވެފައިވާ މީހާޔަށް ޝަހާދު ލައިދިނުމަކީ އެއީ އަހަރުމެން ކުރަންޖެހޭ ކަމެއް. ޝަހާދު ލައިދިނުމަކީ ކޮބާ؟ ކޮބާ ޝަހާދު ލައިދިނުމަކީ؟ އެ ޝަހާދަތް ކިޔާ އެހެން ބުނުންތަ؟ ނޫ. އެމީހަކަށް އަޑު އިވޭވަރަށް އަހަރުމެން ކީއްކުރަންވީ؟ ޝަހާދަތް ކިޔަންވީ. އެމީހަކަށް އަޑު އިވޭވަރަށް ޝަހާދަތް ކިޔަންވީ. މިހާރު އަހަރުމެންނަށް ފެންނާނެ ކުޑަކުދިންނަސް އެއްޗެއް އަޑު އިވިއްޖެ ކިހިނެއް ވަނީ ހަމަ. ފަހަތުން ހަމަ އޭތި އެބަ ކިޔާތާ. އެހެން އެކަމަށް އެމީހެއްގެ ދޫ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ތައުފީޤު ލިބިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހެއްގެ ދޫ ޙަރަކާތް ކުރާނެ. އެމީހަކަށް ކިޔޭނެ. އެހެންވެ، ޢިލްމުވެރިން ބާރު އަޅުއްވާ ބަލިތަންމަތީގަ އޮންނަ މީހާއަށް އަބަދުވެސް އެ ޝަހާދުގެ އަޑު އިވޭގޮތަށް އެކަންކަން އިންތިޒާމް ކޮށްދިނުމަށް. އެއީ އޭނަގެ އެންމެ ފަހު ވަގުތަކީ، އޭނަގެ އެންމެ ފަހު ބަހަކީ އެއީ، ލާ އިލާހަ އިއްލައްލާހު ކަމުގަ ހެދުމަށްޓަކާ. ކޮބާ ބޭނުމަކީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ކަށަވަރު އެއްޗެއް އެއީ. ޔަޤީން. من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހެއްގެ އެންމެ ފަހު ބަހަކީ، މި ދުނިޔެމަތީގަ އެމީހެއްގެ އެންމެ ފަހު ބަހަކީ ލާ އިލާހަ އިއްލައްލާހު ކަމުގަ ވެއްޖިއްޔާ އެމީހަކު ވަންނާނެ ކޮންތާކަށް؟ ސުވަރުގެ. އަހަރުމެން އެންމެން މިއެދެނީ އެ ސުވަރުގެ. އަހަރުމެންގެ މައިންބަފައިންނަށް، އަހަރުމެންގެ ދަރީންނަށް، އަހަރުމެން ހެޔޮއެދޭ، އަހަރުމެން ލޯބިވާ އެންމެންނަށް ވެސް އަހަރުމެން މިއެދެނީ ކޮންތަނަކަށް ދާން؟ ސުވަރުގެ މިއެދެނީ. އެހެން ވެއްޖެ އެމީހާ ބަލިވީމަ އެމީހަކަށްޓަކާ އެކަން ކޮށްދެވޭތޯ މަސައްކަތް ކުރަންޖެހޭނެ. ބައެއް ފަހަރަށް އެއްކަލަ މައިމީހާ ނުވަތަ މައިންބަފައިން ބަލިވީމަ ބޭރު މީހަކާ ސުވާލު ކޮށްލަފާނެ. ފަހަރަކަށް ޣައިރު މުސްލިމަކަސް ވެދާނެ. މުސްލިމު ނޫން މީހަކަސް ވެދާނެ. އެ ބަލިތަންމަތީގަ އޮތް ބައްޕަ ކާރީގަ ނޫނީ މަންމަ ކާރީގަ އޭނަ ކޯއްޗެއް ކިޔާނީ؟ އޭނަ ކޮން ކަމެއް ކޮށްދެވޭނީ؟ ކޮންމެއަކަސް އެބޭކަލުން ވަޑައިގެން ޝަހާދު ވިދާޅުވަނީ. ޝަހާދު ވިދާޅުވީމަ ޢަލްޤަމާ ރަޟިޔަﷲ ޢަންހާ ނުކިޔުނު. ޝަހާދު ނުކިޔުނު. ޞަޙާބީއެއް. ޝަހާދު ނުކިޔުނު އެކަލޭފާނަށް. ދެން އެ ޚަބަރު އެބޭކަލުން ދެއްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ދަންނަވަނީ އެހެން އޭނާގެ މައިންބަފައިން ތިބިތޯ. ބެއްލެވިއިރު މަންމަ ހުންނެވި ދުނިޔޭގެ. ދަންނަވަނީ އެހެން މަންމައަށް ދަންނަވާށޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މަންމަގެ އަރިހަށް ވަޑައިގަންނަވާނީތޯ ނޫނީ މަންމަ އެކަލޭގެފާނުގެ އަރިހަށް އަންނާނީތޯ. މަންމަ ދަންނަވަނީ ތިމަންނައޭ ދާނެ އެކަލޭގެފާނުގެ އަރިހަށް. ކޮންމެއަކަސް އެ މަންމަ ދޭން ދިޔާމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ދަންނަވަނީ، ކަމަނާގެ ދަރިކަލުން ޢަލްޤަމާއަކީ ކޮންކަހަލަ ކުއްޖެއްހޭ؟ ބުނީމަ މި ބުނަނީ އެ ރަނގަޅު ކުއްޖެކޭ. ނަމާދު ކުރޭ. ރޯދަ ހިފާ، ޒަކާތްދީ، ޞަދަޤާތްދީ، ދެން ވެސް މިހިރަ ހެޔޮ ރަނގަޅު ކަންތައް ކުރޭބަ. އެކަމަކު ދެން އެ މަންމަގެ ދުލުން މިއާ ބަސް. މަންމަ މި ބުނަނީ، ތިމަންނަ އެކަމަކު ތިމަންނަގެ ދަރިފުޅާ މެދުގަ ނުރުހެމޭ. ވިސްނާލަ. އޭނަގެ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ހުރި އިރު ވެސް މަންމަ އެ ދަރިޔާ މެދު ނުރުހުންތެރިވި. ކީއްވެގެން؟ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އަންނަނީ ޢަލްޤަމާ މަންމަގެ މައްޗަށް އަނބިމީހާ އިސްކުރަނީ ކަމުގަ. މާނައަކީ މަންމަޔަށްވުރެ އަނބިމީހާޔަށް ހެޔޮކޮށް ހިތަން. އެހިނދު އަޞްޙާބުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ ހަމަ ދަރުފުންޏެއް ޖަހާށޭ. ދަރުފުންޏެއް އެއްކުރާށޭ. ކީއްކުރަންތޯ ސުވާލު، ޢަލްޤަމާ ލާށޭ. މިހާރު ޢަލްޤަމާ އެ ހުރި ގޮތުގަ މަރުވެދިޔަސް ވަންނާނެ ކޮންތާކު؟ ނަރަކައަކަށް ވަންނާނެ އެބަ އެނގޭ. ސުވަރުގެ ވަންނާނެ ކަމުގެ ވާހަކަ ޚަބަރު ނެތީމަ. އެމަ އަސްލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މަންމަޔަށް ފިލާވަޅެއް މި ދޭން މި އުޅެނީ. މީގެ އެބަ ދެކޮޅު ވެސް. މައިންބަފައިން ވެސް އެބަ ޖެހޭ އެ ދަރިންނާ މެދުގަ ކިހިނެއްވާން؟ ރުހޭ ބައެއްކަމުގަ ވާން. މިސާލަކަށް ދަރިފުޅު ކުރާ ހަމަ އެންމެ ކަމަކުން އެ ދަރިފުޅާ މެދުގަ ނުރުހުންތެރިކަން ބާއްވައިގެން ހުއްޓަ އެ ދަރިފުޅު މަރުވެދިޔައީ ނޫނީ ތިމާ މަރުވެދިޔައީ ކިހިނެއްވީ؟ ކޮބާ އަހަރެމެންގެ ދަރިންނަށްޓަކާ އަހަރެމެން ވެސް ކުރިހާ ދުޢާތަކާ މި ހުރިހާ ބޭކާރެއްނު މިވީ. އެހެން ދަރިންނަކީ ވެސް އިންސާނުން. އެހެން އެ ދަރިންނަށް ވެސް ގޯސް ހެދޭނެ. އެ ދަރިންނަށް ވެސް، އެހެން އެ ދަރިންނަށް ވެސް ނަސޭހަތް ދީގެން ވިޔަސް، ރަނގަޅު ކުރަން މަސައްކަތް ވެސް ކުރަންވީ. އެއާ އެކުގަ އަބަދުވެސް އެ ދަރިންނާ މެދުގަ ތިމާގެ ހިތުން އެ ރުހުން އޮތުން. އެ ޢިލްމުވެރިން ބަޔާން ކުރަނީ ކޮންމެ ދުވަހަކުވެސް މައިންބަފައިން ކުރެން އަހާށޭ، ސުވާލު ކުރާށޭ ތިމަންނަޔާ މެދުގަ ރުހެމު ހެއްޔޭ؟ އެ މައިންބަފައިން ނުރުހުމުގެ ތެރެއިން މަރުވެ ގޮއްސި ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ހަމަ، رضا الرب في رضا الوالد. އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ رضا الله في رضا الوالدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން މި ލިބެނީ މައިންބަފައިންގެ ރުހުން ލިބުނީމޭ. ވިސްނާލަބަލަ، މިދެންނެވި ޞަޙާބީ އެކަލޭގެފާނަށް މަރުމަތީގެ ޝަހާދަ ކިޔުމުގެ ފުރުޞަތު ނުލިބުނީ ކޮންކަމަކާ ހެދި؟ މަންމަގެ ނުރުހުން އޮތީމަ. އެހެން ﷲ ގެ ރުހިވޮޑިގަތުން ނައީ އޭނަޔަށް. އެބޭކަލަކަށް ނުލިބުނީ. އެމަ ދަރުފުނި ޖައްސަވަން އެންގެވި، ޢަލްޤަމާޔަށް އެއްލާލައްވަން އެންގެވީމަ، މާލަގޮނޑިއަށް ކެއްވާނެތަ ދަރިޔަކު އަލިފާންގަނޑަށް އެއްލާލަން؟ ނުވާނެ. އެހިސާބުން ދެން ދަންނަވަނީ އެ މަންމަ، ތިމަންގެ ދަރިފުޅާ މެދުގަ ތިމަން ރުހިއްޖައީމޭ. ތިމަން ރުހިއްޖައީމޭ. ޙަދީޘް ކުރައްވަނީ އެބޭކަލުން އަވަހަށް ވަޑައިގަންނަވާށޭ. އެބޭކަލުން އަވަހަށް ވަޑައިގެން ގޮސް އެ ގެޔަށް ވެދެވަޑައިގެންނެވިއިރު ޢަލްޤަމާ ވިދާޅުވާ އަޑު އިވެނީ، لا إله إلا الله. އެފަދައިން ވިދާޅުވުމާއެކު އެކަލޭފާނު އަވަހާރަވެދިޔައީ. އޯކޭ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ﷲ ގެ ޙަޟްރަތުގަ އެކަލޭފާނަށް އެ މިންވަރު ކުރައްވާފަ އޮތީ އެގޮތްކަން ހަމަ މި ޙާދިސާ އެބަ ސާފު. އެއީ އެކަލޭފާނު ނުކިޔުނު އިރުގަ މަރު ނުވެ އޮތީ. ކިޔުނީމަ މަރުވެ ދިޔައީ. އެ މާނައަކީ އެ ހެޔޮ ގޮތް އޮބެތޭ. އެކަމަކު މި ޢިބުރަތްތަކެކޭ އަހަރެމެންނަށް މިހުރީ. އެ އަޅުގަނޑު ދަންނަވާލަން އުޅުނު ވާހަކަޔަކީ، މިދެންނެވި އެއްކަލަ މުޢާމަލާތްތައް އަހަރެމެންނަށް ރަނގަޅު ނުކުރެވިއްޖިއްޔާ، އެއްކަލަ ހުރި ހުރިހާ ނަމާދަކާ މި ހުރިހާ ކަމެއްގެ ޙަޤީޤީ މަންފާއެއް ނެތޭ. ހަމަ އެގޮތް ބަލަމާ ހިނގާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކީ، އެމީހަކީ އެއީ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން ސުންނަތް ނަމާދުތަކާ އެއްޗެތި ކުރާ މީހެކޭ، ޒަކާތުގެ އިތުރުން ޞަދަޤާތްތައް ވެސް، ސުންނަތް ޞަދަޤާތްތައް ދީ އުޅޭ މީހެކޭ، ރޯދަ ވެސް، ފަރުޟު ރޯދައިގެ އިތުރުން ސުންނަތް ރޯދަތައް ވެސް ހިފާ އުޅޭ މީހެކޭ. އެހެންނަމަވެސް އޭނާގެ އަވަށްޓެރިންނަށް އޭނާގެ ސަބަބުން އެ ސަލާމަތްކަމެއް ނެތި. އަވަށްޓެރިންނަށް އުނދަގޫ ކުރޭ. އޭނާގެ ދުލުގެ ސަބަބުން އެއްޗެތި ގޮވާ އަވަށްޓެރިންނަށް އުނދަގޫ ކޮށް ހަދަނީ. ޙަދީޘް ކުރައްވަނީ އޭނާ ވަންނާނެ ކޮންތާކަށް ރޭ؟ ނަރަކަޔަށޭ. ނަރަކަޔަށޭ. ދެން ދަންނަވަނީ އެވެނި މިވެނި މީހެކޭ، އޭނައަކީ ހަމައެކަނި ފަރުޟުތައް އަދާކޮށްލި މީހެކޭ. ފަރުޟު ފަސް ނަމާދު، ފަރުޟު ރޯދަ، ފަރުޟު ޒަކާތް، ސުންނަތް އިތުރު އެއްވެސް ކަމެއް ނެތޭ. ކުޑަކުޑަ އެއްޗަކުން މެނުވީ ސޮދަގާތް ވެސް ދީ ނޫޅޭ މީހެކޭ. އެހެން ނަމަވެސް، އޭނަގެ އަވަށްޓެރިންނަކަށް އޭނަ އުނދަގުލެއް ނުކުރޭ. ޙަދީޘް ކުރައްވަނީ އޭނަ ވަންނާނެ ކޮންތާކަށް؟ ސުވަރުގެއަށް. އެހެންމަ ވިސްނާލަމާ ހިނގާށޭ، މުއާމަލާތްތަކު ތެރެއިން ތިމާޔާ މެދު، ތިމާ އަސްލު، މީގެ މުހިއްމު ނުކުތާއަކީ، ތިމާގެ ފަރާތުން އެހެން މީހަކަށް އެ އުނދަގުލެއް ދުއްތުރާއެއް ނުކުރާނެ ފަދަ ގޮތަކަށް އަހަރެމެންގެ އަމަލުތައް ބައްޓަން ކުރެވޭތޯ ބެލުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ކޮންމެއަކަސް އެ ހެޔޮ ރަނގަޅު ނިމުމެއް ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެ ހެޔޮ ނިމުމެއް ލިބުމަށް އެދި، އެއީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވެސް އެގޮތަށް ހަމަ ދުޢާ ކުރެއްވި. އެހެން ރިވާޔަތެއްގަ ސަޢީދު ބުނުލް މުސައްޔަބް ބަޔާން ކުރައްވާ މި އަންނަނީ، އެކަލޭގެފާނު މި މިނާއިން އެއީ ޙައްޖުގެ ކަންތައްތަކުގަ އުޅުއްވާފަ، މިނާއިން ދެން އެ ފައިބައިގެން ދެން މި އަންނާނީތާ. ޖަމްރާތަކަށް ހިލަ އުކުމާ މި ހުރިހާ ކަންތައްތަކާއެކުގަ. އެ އައިސް ވަޑައިގެން، އަލް ބަޙްޠާއޭ ކިޔުނު ހިސާބެއް، އެ ސަރަޙައްދަކަށް ކިޔާ ނަމެއް، ބަޠްޙާ، އަލް ބަޠްޙާ. އެ ހިސާބަށް އަރާ ވަޑައިގެން އެކަލޭފާނު މި ދެއަތްޕުޅު މައްޗަށް އުފުއްލަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވިއޭ. އެކަލޭފާނު މި ކުރެއްވި ދުޢާގަ މި އަންނަނީ، އޭ ﷲ އޭ، މި އަޅާގެ ބާރު، ހަށިގަނޑުގެ ބާރު ވަނީ ގޮސްފައި، މާނައަކީ، މި ނިކަމެތި މީހެއްގެ ގޮތުގައި އުމުރުން ދުވަސްވެފައި، ހަމަ އެއާއެކު ތިމަންކަލޭގެފާނު ބެލުމުގެ ދަށުގަ ތިބެ ރައްޔިތުން ވަރަށް ގިނަ ވެއްޖެ. އިބަ ﷲގެ ޙަޟްރަތަށް މިއަޅާ ގެންދަވާއިރު، މިއަޅާއަކީ ގެއްލެނިވެގެންވާ މީހެއްގެ ގޮތުގަ ނުގެންދަވާނދޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ މީހެއްގެ ގޮތުގަ އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގެންދަވާނދޭ. ކޮންމެއަކަސް އެ ޙައްޖުގެ ހުރިހާ ކަންތައްތަކެއް ނިންމަވާފަ، އެކަލޭގެފާނު މަދީނާޔަށް ވަޑައިގެންނެވި. މަދީނާޔަށް ވަޑައިގެން މީސްތަކުންނާ ޚުޠުބާއެއް ދެއްވަނީ. އެ ޚުޠުބާގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، أيها الناس، މީސްތަކުންނޭ، إني قد سننت لكم سننا. ތިބައިމީހުންނަށްޓަކާ ކަންތައްތަކެއް ތިމަންކަލޭގެފާނު ދަސްކޮށްދީ، ބަޔާންކޮށްދީ، އުގަންނާދީފީމޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތްތައް، އެކަލޭގެފާނު އެ ގެންނެވި ގޮތްތައް، އެ ރަނގަޅު ހެޔޮ ގޮތްތައް. وفرضت لكم الفرائض، ހަމައެކަނި، ހަމައެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި ކަންކަން ތިޔަބައިމީހުންނަށްޓަކާ ފަރުޟު ކުރައްވަމޭ، ބަޔާން ކުރައްވަނީ. ހަމަ އެއާއެކު އެކަލޭގެފާނު ދެން މި ބަޔާން ކުރައްވަނީ، އެ ހެޔޮ ރަނގަޅު ގޮތް ބަޔާންވެފަ ވާ ހިނދުގަ ފަރާތްފަރާތަށް ގޮސް މީހާ މަގު ގެއްލި ނުދާށޭ. ހައްގު ގޮތުގަ، އެ ހައްގުގެ މަގުގަ ދީނުގަ ސާބިތުވެ އޮންނަ. މާނައަކީ އިސްލާމް ދީނުގެ އެ ސާފުކަންމަތީގަ އަޅުގަނޑުމެން އެ ދީނުގެ އެ ފުރިހަމަ މަންހަޖުގަ އަޅުގަނޑުމެން ތިބުމަށް އެކަލޭގެފާނު މި މީސްތަކުންނަށް ބަޔާން ކޮށްދެއްވަނީ. ސަޢުދުގެފާނު ވިދާޅުވަނީ، ޙައްޖު މަސް ނުނިމެ ޢުމަރުގެފާނު ޝަހީދުވެވަޑައިގެން ހިނގައްޖެ. އެމަ އެކަލޭގެފާނުގެ އެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ދުވަސްވަރު އެކަލޭގެފާނުގެ އެ ކަންތައްތަކުގެ ޙާލަތްތައް މިދިޔައީ. އެއާ އެކުވެސް އަދި އިތުރު އެހެން ނުކުތާތަކެއް އެބަހުރި. އެހެމަ ދެން އަންނަ ހަފްތާގެ އިރާދަ ކުރެއްވިއްޔާ އެ ވާހަކަތަކާ އެކުގަ އެކަލޭގެފާނުގެ ވާހަކަ ނިންމާލާނީ. އަދެ މި ހަގީގަތުގަ މި ހެޔޮ ނިމުމެއްގެ ވާހަކަ އައިމަ އަޅުގަނޑު ހަމަ އިތުރަށް އެހެން ވާހަކަތަކަކާ އެއްކޮށް އައިމަ ތަންކޮޅެއް ދިގުވެގެން މި ދިޔައީ. ދެން އެއާ އެކުގަ ހަމަ މި ނިންމާލުމުގެ ކުރިން ހަނދާންކޮށްލަދޭން ބޭނުންވާ އެއްކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް އިރުޝާދު ދެއްވާފަ މިއޮތީ، "صلوا كما رأيتموني أصلي." ތިމަންކަލޭގެފާނު ނަމާދު ކުރެއްވި ގޮތް، ތިޔަބައިމީހުން އެ ދުށް ގޮތަށް ނަމާދު ކުރާށޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް އޮތީ އެކަލޭގެފާނު އެ ކަން ކުރެއްވި ގޮތް، އެކަލޭގެފާނުގެ އަރިހުން ޞަޙާބީން ކަން ކުރެއްވި ގޮތް. އެކަލޭގެފާނު އިމާމަކަށް ހުންނެވި ސަފަށް ގޮވާލެއްވީމަ އަޞްޙާބޭކަލުން ސަފްތައް އަތުރާލި ގޮތް. އެއީ އަހަރުމެން ނަމޫނާއަކަށް ބަލަންވީ ގޮތް. އެމަ އަހަރުމެންގެ ހިތަށް ފެންނަ ގޮތަށް އަހަރުމެންނަށް ފަސޭހަ ގޮތަކަށް ނޫން މިކަންކަން ކުރަން ޖެހެނީ. ދީނުގެ ކަންކަމަކީ އެއީ ތިމާޔަށް ފަސޭހަ ގޮތަށް ތިމާޔަށް ނޯ. ދީނުގެ އޮތް ގޮތަށް އެކަން ކޮށްގެން ﷲ އެކަން ޤަބޫލު ކުރައްވާނެ. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮތް ދެ ޝަރުޠެއް ފުރިހަމަވާންޖެހޭ. އެއް ޝަރުޠަކީ އިޚްލާޞްތެރިކަން އޮންނަން ޖެހޭނެ، އަނެއް ޝަރުޠަކީ ޝަރުޢުގަ އެކަން ކުރަން އޮތް ގޮތަށް އެކަމެއް ކުރާށޭ. އެހެން ނޫނީ އެކަމެއް ޤަބޫލެއް ނުކުރެވޭ. އެހެމަ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެމަ ސަފްތައް ހެދުމުގަ ހަމަ މިދެންނެވި ފަދައިން ހަމަ ވަރަށް ބޮޑަށް އެއް ސަފު ފުރާލައްވާފަ، އަނެއް ސަފު ފުރާލަން. އަޅުގަނޑަށް އިނގޭ މިތާ ތިއްބެވި ބޭފުޅުންނަކީ ހަމަ އާއްމުކޮށް މިތަނުގަ ކައިރީ ހަމަ މި ސަފްތައް ފުރާލައްވަން ތިއްބަވާ ބޭފުޅުން. އެއާ އެކު ވެސް ހަމަ މި މެސެޖް އެހެން ބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ މި ވާހަކަ މި ބުނަނީ. ދެން ހަމަ އެއާއެކު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާ. މި ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ ހަމަ އަންނަނީ، "إنما جعل الإمام ليؤتم به." މިހާރު އިމާމެއްގެ ފަހަތުން ނަމާދު މި ކުރަނީ. ތަބާވަނީ. ތަބާވާ މީހާ ކިހިނެއް ތަބާވާނެ؟ މިހެން ހިނގާފަ މީހަކު މި ދަނީޔޯ. ގޮސް ގޮސް ހުއްޓަ ގޯޅި އެޅީމަތާ، އަނެއްކަކަސް ގޮސް ގޯޅި އެޅީމަ އަހަރެން ވަނާ އޭނަ ފަހަތުންނޭ ހަމަ އެދަނީ. ފަހަތުން ދާ މީހާޔަށް ގިނަ ފަހަރަށް ގޯޅި އަޅާ ވަގުތު އޭނަވުރެ ކުރިން ގޯޅި އެޅޭތެ؟ ފަހަތުން ދާ މީހަކަށް އޭނަ ގޯޅި އެޅުމުގެ ކުރިން އެޅިދާނެތަ ގޯޅި؟ ގޯޅިއެއް ނޭޅޭނެ އޭނަގެ ފަހަތުން ދާ މީހަކަށް. އޭގެ މާނަޔަކީ ނަމާދުގަ ވެސް އިމާމާޔަށްވުރެ ކުރިޔަށް އަރާގެން ނުވާނެ. ބައެއް ފަހަރަށް އިމާމު ތަކުބީރު މިސާލަކަށް މި ކިޔަނީ ހަމަ އަނެއް ފަހަރު ގޮސް މައުމޫމުން ބައެއް ފަހަރަށް އެބަވޭ ގޮސް. ފަހަރުގަ އިމާމު މީހާއަކީ، އިމާމު މީހާ ތަންކޮޅެއް ލަސްވެސް ވެދާނެ ދާން ވެސް ހަމަ. އެމީހެއްގެ ހާލަތު ނޭނގެ. އެހެން އަސްލު މައުމޫމެއްގެ ހައިސިއްޔަތުން އަހަރެމެންނަށް ރައްކާތެރި ގޮތަކީ އިމާމު މީހާ ތަކުބީރު ކިޔާ ނިމުނީމަ އަހަރެމެން ހަރަކާތް ގެންނަންވީ. އޭރު ފަށަންވީ. އޭރު ހަމަ އެ ވަގުތު އަބަދުސް އޮންނާނެ ތިމާޔަށް ހަމަ. މިހާރު މިސާލަކަށް އޯކޭ، އިމާމާޔަށްވުރެ ތަންކޮޅެއް ލަސްވާނެތަ ދެވޭލެއް؟ އެއީތަ އަސްލަކީ؟ އިމާމާ އެއްވަރަކަށް ނުދެވޭނަން. އިމާމާ އެއްވަރުވުން މަކުރޫހަވާނެ. އެއްވަރުވެގެން ވެސް ނުވޭ. ކުރިއަރާ ގޮއްސިޔާ އެމީހެއްގެ ނަމާދު ބާޠިލުވާނެ. ކުރިއަރާ ގޮއްސިޔާ އެމީހެއްގެ ނަމާދު ބާޠިލު. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. އެމަ އެ ތަކުބީރު ވިޔަސް އެ ކިޔާ، މި ކަލިމައެއް ކިޔާ ނިމުނީމަ، އެއަށް ފަހުގަ އެ ހަރަކާތް ގެނައުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އިމާމާޔަށް ވެސް މި އަންނަނީ ހަރަކާތާ އެކުގަ ތަކުބީރު ކިޔަން ފެށުން ނުވަތަ ހަރަކާތުން ބައެއް ކޮށްފަ ތަކުބީރު ފެށިދާނެ. މި ދެގޮތަށް އެބައޮވޭ. އެމަ އަޅުގަނޑު ބޮޑަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ބޮޑަށް ރިއާޔަތް ކުރަނީ މީހުން ކުރިޔަށް ގޮސްދާނެތީވެ. އަޅުގަނޑުގެ ހަރަކާތް ފައްޓާފަ އަޅުގަނޑު މި ތަކުބީރު ކިޔޭތޯ މި ބަލަނީ. އެއާ އެކު ވެސް ބައެއް ފަހަރަށް ހަމަ މި ބައެއް ބޭފުޅުންގެ ފަރާތުން ހަމަ އެބަހުރި ބައެއް ބޭފުޅުންނަށް ހަމަ މާ އަވަހަށް، އިމާމާޔަށްވުރެ މާ އަވަހަށް އެބަ ދެވޭ. އެހެންވެ މީ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ވަރަށް މުހިއްމު ނުކުތާއެއް ކަމުން ފެންނާތީ ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހޭދަކޮށްލި ވަގުތަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލެއްވިގެންދާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.